హలో ఫ్రెండ్స్, హెవెన్స్ కిచెన్లోకి మీకు స్వాగతం. ఈరోజు నేను చేయబోతున్నాను చికెన్ ఫ్రై. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. ఇప్పుడు మనం చికెన్ ఫ్రై ఎలా తయారు చేయాలో చూద్దాం. ముందుగా స్టవ్ ఆన్ చేసుకొని ఒక ప్యాన్ పెట్టుకొని 3 టేబుల్ స్పూన్లు ఆయిల్ పోసుకోవాలి. ఆయిల్ వేడయ్యాక 1/2 టీ స్పూను సాజీరా, 3 బిర్యానీ ఆకులు వేసుకొని కొంచెం వేగిన తర్వాత 4 ఉల్లిపాయలు సన్నగా తరిగి పెట్టుకున్నాను, అవి వేసుకొని మీడియం ఫ్లేమ్ మీద గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. మధ్య మధ్యలో కలుపుకుంటూ ఉండాలి. చూడండి, ఆనియన్స్ కలర్ చేంజ్ అయ్యాయి. ఇప్పుడు ఈ పచ్చిమిరపకాయలు కూడా వేసుకొని ఒక 2 నిమిషాలు వేగనివ్వాలి. తర్వాత 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్టు వేసి 1 నిమిషం పాటు కలుపుకోవాలి. బిర్యానీ ఆకులు తీసేయండి. ఇప్పుడు 1/2 టీ స్పూన్ పసుపు, 3 టీ స్పూన్లు కారం పొడి, 1/2 టీ స్పూన్ గరం మసాలా, 1 టీ స్పూన్ ధనియాల పొడి వేసి మంచిగా కలుపుకోవాలి. తర్వాత మంచిగా కడిగి పెట్టుకున్న చికెన్ 750 గ్రాములను తీసుకున్నాను, అది కూడా వేసేసుకొని మంచిగా కలుపుకోవాలి. ఈ మసాలా అంతా చికెన్ ముక్కలకి అంటేటట్టు కలుపుకొని ఒక 10 నిమిషాలు మూత పెట్టుకొని మీడియం ఫ్లేమ్ మీద ఉంచుకోవాలి. పది నిమిషాల తర్వాత మూత తీసుకొని ఒకసారి కలుపుకోవాలి. కలిపి సిమ్లో పెట్టాలి. మీడియం ఫ్లేమ్ నుంచి సిమ్కు చేసుకొని సిమ్లోనే ఉంచుకోవాలి. ఇప్పటి నుంచి చికెన్ ఫ్రై అయ్యేంత వరకు. చూడండి, ఒకసారి కలుపుకొని మళ్ళీ మూత పెట్టుకుందాం. ఒక 10 నిమిషాలు మీడియం ఫ్లేమ్ మీద ఉంచుకొని తర్వాత చికెన్ ఫ్రై అయ్యే వరకు సిమ్ మీదనే ఉంచుకోవాలి. 10 నిమిషాల తర్వాత ఒకసారి మూత తీసుకొని మళ్ళీ తగినంత ఉప్పు వేసుకొని కలుపుకోవాలి. మంచిగా కలుపుకొని ఇంకొక 10 నిమిషాలు సిమ్లో ఉంచుకుంటే చికెన్ ఫ్రై రెడీ అయిపోతుంది. చూడండి, 10 నిమిషాల తర్వాత కొత్తిమీర సన్నగా తరిగినది వేసి మంచిగా కలుపుకొని సర్వ్ చేసుకుంటే చూడండి, చికెన్ ముక్క కూడా మంచిగా ఉడికింది. చికెన్ ఫ్రై రెడీ అయింది. ఇప్పుడు సర్వింగ్ బౌల్లోకి తీసుకొని చపాతీలతో కానీ అన్నంతో కానీ తింటే చాలా బాగుంటుంది. చికెన్ ఫ్రై చేసుకోవడం చాలా ఈజీ, చాలా టేస్టీగా ఉంటుంది. మీరందరూ కూడా తప్పకుండా మీ ఇంట్లో ట్రై చేయండి, టేస్ట్ చేయండి. మీ సలహాలు, సూచనలు, అభిప్రాయాలు నాకు కామెంట్స్ రూపంలో తెలియజేయండి. వీడియో కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ఉంటుంది, దాన్ని ప్రెస్ చేసి బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. నా వీడియో అప్డేట్స్ అన్నీ మీకు నోటిఫికేషన్స్ రూపంలో వస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. మళ్ళీ మరొక రెసిపీతో కలుద్దాం.